자리에도 앉자. 그래도 좋다. 와. 괜찮겠지. 뜨거워. 근데 지금 맛있어? 맛있는데? 이건 안 먹어봤어. 맛있어. 맛있어? 어예. 맛있어. 김은 나는데 먹어보겠습니다. 진짜 맛있겠다. 이거 먹고 국물 먹어야지. 좋다. 그치? 약간 눈에 눈에 뭐 낀 거 같지 않아? 저 바다까지 가보자. 그래. 움직이나? 뭐가 움직여? 이런 거 짱 많아 바닥에. 여기 봐봐 밑에. 아니 느낌 너무 좋지 않아? 야 발바닥 만들어봐. 네, 해봐. 안 된다. 시작. 맞지? 하더니까.
와, 여기 봐봐. 너무 멋있다. 순비기 언덕. 우리 이렇게 가볼까? 올라가자. 어떻게 먹어? 어떻게 먹어? 그치? 괜찮은 것 같은데? 그래서 여기 안 먹지? 맛있다. 너무 맛있는데? 그러게. 근데 진짜 오래 기다렸어. 거의 한 40분? 너무 크게 잘랐다. 이거 먹을 수 있을까? 좋아? 나도. 이렇게? 응. 맛있어. 내가 이쁜 돌 선물해줬어. 진짜? 하트. 여기 갔다가 차 어디 하는 해. 우와, 그치? 하트네, 하트. 좋다. 진짜. 뭐가 먹었어? 이거에. 응.